그냥 비빔국수 하나 주세요. 비빔국수 하나. 오, 뭐야, 선글라스 언제 갔어? 어? 자, 코다리요! 추석 장 봐야 되는데. 응? 배고파. 그리고 그거 반찬도 들고 있으면 상해. 닭도 한 마리 사갈까? 나 꼼장. 어? 따먹고 싶다고? 아니 꼼장. 혼자 먹고 싶다고? 막창? 등갈비인데? 등갈비랑 막창 하나하나 해주시고요. 등갈비 하나, 막창 하나요? 네, 그리고 소주 하나랑 맥주 하나 주세요. 막창 구워서 드리는 거 말씀하시는 거죠? 우와. 우와, 뭐야. 너무 좋네. 감사합니다. 안녕하세요. 오, 세상에, 세상에. 하나 더 주세요. 우와. 혼자 버렸어. 왜 그래요? 아니 왜 그러냐고. 우와. 왜 얼음. 버리고 그러다가 왜 버렸어요? 왜? 어른. 그렇지 어른도 많이 나올 것 같아. 아가님 너무 혼내시네. 아유, 어른도 버릴 수 있지, 뭘 그래요. 혼나야 되는겨? 아니, 뭐 혼나, 왜 어른이 왜 혼나? 뭐 사장이라고 이렇게 혼나. 어른이 있다가 못 달라요 이게. 아, 얼음은 지금 어떻게? 아니야. 좀 더. 아, 얼음은. 파란색이 양산, 빨간 게 내장. 시원해요. 네. 시원하다. 나 이거 좋아하는데. 짱아찌. 와. 더 익히셔야 돼요. 네. 쇠장갑을 쓰시네? 아닌가? 빠랑 건가? 이거 사람마다 이렇게 주면은 너무 원가가 많이 나갈 것 같은데? 연기단 연기. 아우 씨, 이거 장갑 끼고는 젓가락질이 안 되네. 왼손에 껴야지. 아. 타노스도 건틀렛을 왼손에 끼지? 네. 같이 올려도 돼요? 요놈을 올려야 되는 건가? 이걸 치우고? 메뉴 개발 중이라서 요 네 개는 제가 구웠어요. 아, 양념. 있죠? 양념. 불막창인가요, 그럼? 막창이라고 하기로 하여튼 제가 한번 양념 양념 막창으로 해서 네. 먹어보고 말씀드리겠습니다. 예, 드셔보세요. 네.
아니 어른이 아 얘는 좀 이렇게 노릿노릿해서 드시고 얘는 제가 미리 구워서 양념해서 구운 거니까 드셔도 되고. 네. 안주가 없을 것 같아요. 아, 감사합니다. 여기 곱창. 요게 메뉴 개발하신다는 거. 등갈비 먹어도 되겠다, 이제. 이거 먹어도 돼. 이거 일단 찍어 먹는 거야? 맛있다. 집에서 내가 한 양념이랑은 차원이 다르구만. 벌써? 먹어도 돼? 먹어도 된다. 먹어봐, 그 맛있어. 뭐 찍어 먹었어? 안 맵네. 양념. 그냥 양념이네. 난 소주 먹을래. 소주 먹을래? 몇 잔을 더 먹어야 돼. 그래? 그럼 더 먹어. 컵 줘. 사장님, 저희 맥주 하나 더 주세요. 올장이 오래됐는데 이 자리가 진짜 오래됐거든요. 올 때마다 이 자리가 항상 봐왔던 자리여서 왔는데 맛있네. 다른 거 맛없다는 집도 많았거든요. 리뷰 봤을 때는. 근데 여기 괜찮은 것 같아요. 오래 있던 이유가 있었어. 뭐 하나 시켜봐, 국수나. 내가 그 한승연을 보면서 너와의 연애 속으로 떠오르는 그 하나가 저 쓰란 걸로 하는 얘기야, 그냥 하는 얘기야. 이거? 무슨 그런 어떤 솔직함으로 사장님! 사장님? 사장님! 사장님! 떡갈비랑 비빔국수 하나 주세요. 비빔국수 하나. 아, 되게 빨리 나오네? 딱 구우면 되죠? 되나요? 여기. 대패 드셔야 돼요. 이거 빼버려. 드셔도 상관없는데 대파 드셔야 돼. 다 드세요. 저는 좋아하는 거 달라서 전라도는 기어 드셔요. 아, 비어모라. 반만 올려. 떡갈비 올려. 떡갈비 이렇게 다 구워서 나와가지고 먹어도 되는데 데워 먹으래요. 저희 소주 하나만 더 주세요. 아 맥주도 하나 더 주세요. 오빠가지고 싸 먹으라고? 싸워 먹어야 되나? 여기 안 뜨거운 걸로. 소주 한 잔 먹고 해봐. 기다려. 딱 기다려. 이제 찍었다 시작.
떡갈비 이거 제품 아니야. 그 남자 햄스터 이거 여기서 이거 먹으면 똑같이 이렇게? 이거 좀 맛있는데? 맛있어 이거. 아 이거 맛있네 떡갈비. 아 매워. 근데 매워. 이거 좀 매워. 모두가 땡길 때 쭈는 맛을 아는 거야. 이게 또 왔어. 나한테 딸기 좋아가지고 이렇게 딱 먹고 이게 봤을 때 그때 그 화요일까지 감사합니다. 둘이 낮에 또 정수산 나무. 몰라. 닭이야 뭐 나는 언제 먹지? 언제든 먹지. 또 한 먹어. 하루. 잘 먹었습니다. 하래요. 너 사랑해요. 뭐? 뭐 사갈까? 어묵 핫바 사갈까? 알았어. 떡 2개 주세요. 네. 왜 2개밖에 안 돼? 애들만 먹으면 되지. 여기 깨졌잖아. 아씨. 방금 치는 거 맞고. 떡볶이 매워요? 학재훈이 왕김말이 드셔도 되겠어요? 그렇게 해서 그거 알아? 뭐라고? 학재훈 거 몰라? 이렇게 작고 단단하고 굵은 거 말고 왕김말이 이렇게 컸는데 흰마리가 없어가지고 툭툭 뛰는 거 보고 이렇게 할게요.